ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင် NMD Channel ကနေပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါတယ်ဒီကနေ့မှာတင်ဆက်ပေးချင်တာကတော့မြို့အဝင်လန်းဆိုတဲ့ပရလောကဇာတ်လမ်းကောင်းလေးတစ်ပုဒ်ကိုတင်ဆက်ပေးချင်ပါတယ်ရှင်နှစ်တွေတော့ကြာခဲ့ပါပြီဒါပေမဲ့နှလုံးသားထဲမှာဆွဆွမြင်းမြင်းနဲ့မမေ့ဘူးဒီနေ့ကလိုပဲအမတ်ရနေသေးပါအုံနောက်တရားထုတ်ပြစ်နိုင်ခဲ့ပေမဲ့နှလုံးသားထဲကထုတ်မရတော့ခက်သားတယ်စောင်းဟီမန်ရောက်လေတိုင်းအရင်လိုပဲပြန်ပြီးတော့အမတ်ရနေတော့မှာပဲအော်အတိတ်အတိတ်မဖန်းဆုပ်ထားတဲ့မှန်သိပေမဲ့လွင်ပြဖို့ကလည်းခက်တော့နာကျင်စရာတွေနဲ့ဖက်တွေ့ရင်ဒီမနေ့လေကျွန်တော်သူ့ကိုလွမ်းနေမိတော့မှာပဲလွန်ခဲ့တဲ့နှစ်နေငယ်ခန့်ကာလဒီဇင်ဘာရဲ့ချမ်းရည်မှုကိုအံတုပြီးတော့ကြောဖို့ဤကလေးတစ်လုံးကိုလွှဲပြီးမြို့ဝင်လန်းကကားကိတ်စီကိုကျွန်တော်ပြေးလွှားနေခဲ့တာစိတ်ထဲကတော့ကားမိပါစေလို့သာဆုတောင်းရင်းလေပြေးလွှားနေရခြင်းအကြောင်းရင်းကကျွန်တော်တို့တငယ်ချင်းတစုဖျားဖူးသွားမလို့ကားမနဲ့9နာရီချိန်ထားတာကျွန်တော်နိုးလာတော့9နာရီထိုးနေပြီဖြစ်တယ်။အဲ့ဒါနဲ့မျက်နှာကိုအလင်းမြန်တက်ပြီးတော့မနေ့ကလေးကထုတ်ပိုးထားတဲ့ကြောပိုးအိတ်ကိုလွှဲကအပြေးကလေးထွက်လာခဲ့ခြင်းပဲ။ပြင်းရင်လွှားရင်ကျွန်တော်တခုတတိရမိတာလမ်းမှာကျွန်တော်ကလွှဲလို့လူရဲလို့တယောက်မှမတွေ့ရခြင်းပါပဲ။စိတ်ထဲတော့နည်းနည်းကတိကောင်းဖြစ်တာပေါ့။မနေ့9နာရီဆိုနိုးထနေပြီဖြစ်တဲ့ကျွန်တော်တို့ရဲ့မြို့ကလေးကဒီနေ့မှထူးထူးဆန်းဆန်းအိမ်မောကျလို့ပေါ့။အဲ့ဒီအချိန်မှာပဲမြို့လေကနိုင်စင်တာကျွန်တော်ရောက်လာတော့တတိန်တိန်နဲ့နိုင်တန်သုံးချက်မီတန်ကြားလာပါလေရောကျွန်တော်လည်းအံ့ဩနဗန်းဖြစ်ကကြည့်လိုက်တော့တကယ်ပင်မနက်3နာရီပဲရှိပါသေးတယ်လေကျွန်တော်ခေါင်းကုပ်မိလိုက်တယ်ဇောဝိတ်ကိုချပြီးနိုင်ကိုထုတ်ကြည့်တော့လေ3နာရီဟမ်ဘာဖြစ်သွားတာပါလဲငါအိမ်မှာတော့ကြည့်တော့9နာရီပါအခုမှဟာဒါကြောင့်လူတယောက်မှမတွေ့ပဲတိတ်ဆိတ်နေတာ哦ကျွန်တော်တယောက်တည်းပွားစီပွားစီပြောပြီးတော့နိုင်စင်ရှိမှရက်နေမိရောလေအိမ်ကိုပြန်ဖို့ကလည်းလမ်းတစ်ဝက်တောင်ကျော်နေပြီပြန်သွားပြန်ရင်လည်းအမေကသွားခွင့်ပြုတော့မှမဟုတ်ဘူးခက်တာပဲဘာပဲဖြစ်ဖြစ်မထူးတော့ဘူးကွာကားခိတ်မှာပဲထိုင်ဆောင်နေတော့မယ်ကျွန်တော်လည်းနာယီကိုလက်မှာဝတ်ပြီးတော့ကြောက်ကြောက်နဲ့ကားခိတ်စီကိုဥတီခဲ့ပါတော့တယ်မနက်3နာရီခွဲအချိန်လျှောက်ပါပြီကားခိတ်ကိုလေနင်းတပွေဝေးချာမှာကားခိတ်ကတိတ်ဆိတ်ငြိမ်သက်နေရဲ့ပဝင်းကြီးကိုလက်ပတ်ကြည့်ပြန်တော့လည်းဘယ်သူမှမရှိဘူးအဲ့ဒီအချိန်မှာပဲဝုံးဆိုတစုံတစ်ခုကကျွန်တော်ရဲ့နောက်ကျောလာထီရဲ့ရုတ်တရက်ဆိုတော့ကျွန်တော်လည်းဟန်ချက်ပြက်ပြီးတော့ရှေ့ကိုအနေငယ်ရှိန်သွားခဲ့တော့တယ်။အမလီသိပါပြီတောင်းပန်ပါရဲ့ရှင်တောင်းပန်ပါရဲ့ကျွန်တော်ရက်နေတာကိုဝင်တိုက်တာကမိန်းကလေးတယောက်ကားကိတ်မှာထွန်းထားတဲ့မိန်းပြပြမီးရောင်လေးနဲ့တူမြင်ရတာကပန်းပွင့်ကလေးတွေနဲ့အလှဆင်ချဲတတ်ထားတဲ့အဖြူရောင်ကောင်းဝင်ရှေ့ကိုဝစ်ဆင်ထားတဲ့မိန်းမချော်လေးတယောက်ပဲ။သူမရဲ့ရှေ့လျားဖြောင်းဆင်းနေတဲ့ဆန်ရွယ်လေးတွေကဒီစင်မာလေးအေးထဲမှာဝဲပြန့်လျက်ပေါ့မျက်နှာကလည်းဝိုင်းဆက်နေပြီတခါမြင်တသက်မမေ့နိုင်တဲ့မျက်နှာမျိုးဒါပေမဲ့ဒီလောက်အေးတဲ့အချိန်မှာသူမဘာအနှွေးတဲမှမဝစ်ချောင်းအော်ကိစ္စမရှိပါဘူးရပါတယ်ဗျရပါတယ်ကျွန်တော်လည်းငင်းနေရင်ကနေတတိပြန်ကပ်ပြီးတော့သူမရဲ့ပြန့်ကျဲနေတဲ့ပစ္စည်းတွေကိုအလိုက်သိစွာနဲ့ကူကောက်ပေးနေမိရောတယ်မင်းကွာနင်ကတော့မဆောင်မင်းနဲ့တယောက်တည်းထွက်သွားတယ်ပေါ့လေရှုတ်တရနောက်ထပ်ထွက်ပေါ်လာတဲ့မိန်းကလေးတယောက်ရဲ့အတန်ကျွန်တော်လည်းအတန်လာရအောင်ကြည့်မိတော့နောက်ထပ်မိန်းကလေး၃ယောက်ပင်ဖြစ်နေတယ်ဒါပေမဲ့သူတို့ကိုကျွန်တော်စိတ်ထဲကျေးဇူးတင်နေမိရဲ့သူတို့ကြောင့်မင်းကွာဆိုတဲ့နာမည်လေးကိုတီးခွင်ရခဲ့တာမဟုတ်လား။အိုးနာမည်လေးကမင်းကွာလေလား။လှလိုက်တဲ့နာမည်လေး။နာမည်နဲ့ညူနဲ့လိုက်ဖက်ပါရဲ့ကွယ်။ကျွန်တော်မသိစိတ်တရားတတိုးလေးပြောနေမိပြန်နေ။အားနာလိုက်တာရှင်အားနာလိုက်တာကားမမီမှာဆိုလို့ပြေးလာရင်ရနေအရှိန်မထိန်နိုင်ဖြစ်သွားတာတောင်းပန်ပါရဲ့ရှင်။သူမရဲ့အပြောသူမရဲ့အပြောသူမရဲ့ဟန်အမူအရာတွေကဒီစင်ပါရဲ့ချမ်းအိမ်မှုတော်ကျွန်တော်မိသွားခဲ့တယ်။သူမကိုမှတင်းနေတဲ့နှင်းစီရနံ့လေးကကျွန်တော်ရှင်ကိုလှိုင်းတပိုးတစ်ခုလိုလာလာရိုက်ခတ်နေပြန်တယ်။အော်ရပါတယ်ဗျာရပါတယ်ကိစ္စမရှိပါဘူး။အဲ့ဒီခိုက်မှာစက်သွန်နီးတွေတင်လာတဲ့ကားကြီးတစ်စီးကျွန်တော်တို့ရဲ့ဘေးကနေဖြတ်သွားတယ်။ကားကျွန်တော်တို့ဘေးမှာဖြတ်သွားချင်းကားမောင်းတဲ့သူကကျွန်တော်ကိုထူးဆန်းနေတယ်လို့မျိုးကြည့်သွားခဲ့တာ။ကျွန်တော်ကတော့စိတ်ထဲမထားပါဘူး။မင်းကွာဒီလောက်စော်ကြီးထွက်လာစရာလိုလို့လားဟာငါအိတ်ချင်သေးတယ်ဟဲ့နင်တို့ကလည်းအိတ်မယ်ဆိုတာပဲမနဲ့စော်ကြီးရောက်မှကားမီမှာပေါ့မတော်လို့ကားမမီလိုက်ရင်ဘယ်နဲ့လုံမလဲအိတ်ချင်ကားပေါ်ရောက်မှအိတ်သူမတို့တငယ်ချင်းတစုစကားပြောနေရင်းကနေကောင်မလေးတယောက်ကငုကအဲ့ဒါဘာတူလဲဆိုပြီးကျွန်တော်ကိုကြည့်ကားမေးတယ်ခုနငါသူနဲ့တိုက်မိသွားတာဟာငုကရှက်ရှက်နဲ့ခေါင်းငုံပြီးတော့ပြောလိုက်တယ်ငုကနေတော့လေအမြဲတမ်းနမောနမဲအေးဒါပေမဲ့ချောသားပဲဟနမဲလေးပါလိမီးကြည့်အောင်လှနေနေပါသားနေသွားမေးငါတော့ရှက်တယ်သ
tomorrow pioni arau jalu jenar pioni ni. Eri cima jenaru ne mandi muiyan ni kalamaji dia jenaru cini arau tadi tami lade. Jenaru kaki jau tawar arau matui miu. Ciara eri kalamaya mau jau natene. Lanu sura mengliya jenaru enau lama. TTT suvi kahon di dan trapolar arre. Ha gua, jire. Jenaru sete kahu suti ni le katamau setu ni miye. He, kalau jau labi. นั่นไม่รู้มันมีอะไรอยู่ด้วยล้านวยาปัสสิปัสสิเปียวเปียวก้าวจีนี่หัวแต่เนี่ยดูชาวลาลากาอพยพเอาเป็นการที่ก้าวมาก้าวมาดูอัตคัดจีจีไม่มาเที่ยวเองพ่อหัวเลี้ยงยาเย็บเสียเอรีเอกางูอารุสิยาเมกามันจะนอนตีเลตีอ๋อจะนอนยืนเนี่ยทุสันเนี่ยวิธนาจะมีวิญญาณลาโรเลยใส่สูตรลุลูวันเนี่ยตุลุลูเนี่ยพ่อพยาบุตรแค่เคลาร์เลยตัวมันเนี่ยตีชาเล่ไม่มาสลายชาเจ้ากูกูกูอพยพเดมิสโซน่าได้ยามมิสโซนพี่นี่ กูรู้จ้ะจะมารู้ตัวเราไหมจะจานะตอนแรกจะจานี่เลยล้านวยาโรกาบอกจะแค่นี้จะน่าอุปยงไปรอจะจ้าพี่เลยแต่ชาเมงลีเนี่ยการอุปยงพี่ยังตาอุปยงพี่ใจจะน้องเลยอัตเมเร่เห็นสาวอุปยงลีเนี่ยพี่เลยอุปยงพี่ยังเนี่ยงี้นี่มีรอเลยกาบอกน่าสนใจจ้ากับมิงกัวตัวมากาบอกจะแค่นี้จะน่าเลจิบิโอปยงซีซีเนี่ยกาบอกจะตัวละจะน้องมารู้วิธีนารีเนี่ยเชื่อไปปิโอน้องมาเสจเมน้องเสนียาระ จะจ้างกูว่ายังจะมาตาจ้างพันกันยังแต่ที่อาจจะกุยกุยมาขนาดจ่ายพี่เพียบเป็นสองจะมาดีเลยตัวมารู้ยังพยายามกันเลยอ่ะที่วิ่งชีเนจะน้อยชีอันนี้ทัดตัวเราเลยตัวมารู้น่าจะจะเคลียร์มาเปลี่ยนมาจีรบ่าวตัวมารู้ยังกันเลยจะน้อยมีกุยชีอันนี้เปล่ากันตัวเราจะน้อยงี้ง่ายๆเพียงเดียวตัวมาจะเคลียร์เนียลีมาอันนี้เอาเนื้อสีเป็นจะกุยกูทุ่งเส้นสวาดด้วยลายชาเราเลย จะนอนเลยตัวมาเย่แม่ที่อาลีพี่เนี่ยเนื้อสีเป็นเหลียวเก้าปีรอจีนี่มีเลยเนื้อสีเนื้อสุราชาบ้านเอ็ดเป็นจะมีเวลีให้กันเลยสอนหน้าประตูเนื้อสกับพี่อันนี้เลยโชคดีไม่ไล่จ้ากันแต่เช้าจะนอนใส่จีนี่เลยก็ละไม่ไปโชคดีมั้งลูกจะนอนอันนี้เงี้ยแล้วตัวแกอะไรอ๋อสอนหน้าละจะนอนก้าวมาดีเนื้อสกับพี่อันนี้อ่ะบ้าโจกละไม่ยาหูหูดีดีจีไล่เจ็บปีมา เฮ้ฮัลโหลล่ะงาเราเนี่ยรวยไปประตูกูมาไม่มีอยู่เนี่ยที่เอาไปพี่อีพี่ยานเนี่ยแล้วพี่อะไรสักพี่อะไรเนี่ยเมื่อสิวนั่งเนี่ยเว้ยไอ้ที่ถูกพี่เรลี่จะนอนเลยเนเน่ใส่ตัวตัวเลยจะนอนหลานนั่งเนี่ยล่ะสอนน่ะการที่ใส่ตัวตัวเรลี่ทำมันยังไงอยู่ล่ะพี่เราดีมาจีเลยตัวมาเสียใจจังเคเรอันนี้อย่างเนี่ยสิบเป็นจะนอนแล้วเทกันทาร์เรเนี่ยสิบเป็นอยู่พี่อะไรจ้ะเนี่ยสิมาหัวโตเป็นเนี่ยเทกันเจ้าตะคุเป็นพี่
ดาดาวลูกพี่ตาเลยโซน่าเนื้อสีเป็นมาเนื้อสีมาเนื้อสีเนี่ยงาโก้ไรก็อยู่ทางไรตาบ้าจันโอซาวิสวาพี่ตาเลยดอกละไม้ยาจันโอจีกากางเลยเนื้อตาเย่ชอบขนาดยาบีเอร่าตาเย่มาเร่ลูมาฮอบูเฮลูมาฮอบูจันโอเนี่ยมาดีดอกละไม้พี่ร่าปูวิขายมาเนี่ยรอสมัยเนี่ยโน่ทำไมจันโอเย่ใส่เทมาร์ร์ แต่เราอะไรไม่กลีบลูมาตีเย่มาพี่นายบูโลตาจุ้ยนี่มีดอะไรดอกละไม้ยาจันโอกูจีบีโอกางโลกาพี่ตัวอะไรดอกละไม้ทัวตัวรอจันโอติการเจ้ากูพี่กางไล่เจดอกละไม้ยาตูพี่จีอาพี่โอพี่รอทัวตัวไปไหมจันโอมาโรอพี่ไม่ใช่ไม่กูนี่เนี่ยอันนี้เนี่ยมาเวติการเจ้ากลีกูกางกางเช่นนี้มีดอะไรขนาดนี้รอจันโอรู้สิยังไม่กางเช่าอะไรกางเสียจันโอซ้อจียังเนี่ยจุ้ยลูเอ๋อสามี จันโอว่านายมาวิชาลาเรจาวเปียวเปียวงูว่ารู้ยังก้าวเส้าเปียวพี่ก้าอันนี้ก้าวจุ้ยมีมีมีแค่ตีเอล่ามีรอก้าเสียเพก้ามาไม่จุ้ยเก็บเอางารู้ล่ะตีโซโลนี่ล่ะมันตีหูสูบีอ่ะเปลี่ยนเปียวเลยจันโอเลยพับเปียวมันตีร้านเองจีจันหูจุ้ยจีจุ้ยเนี่ยเบก้าวมาทายนี่รอเลยขยี้เสียงจะเช้าลงจันโอเนเน่รีบมาเปียวเชียวมีงูว่าอู่นั่งตาเรียวอ๋อนั่งเทียบมาเท่าไม่ยาวตัวมาเอ็งล่ะตัวมาเอ็งเปียวตัวมาเอ็งแฮมูยาริยาตีเอมาลีส
ตั้งเงี้ยเจนี่อ่ะมาเปลี่ยวมาเปลี่ยนพี่นี่เลยจะโน้ตจีวิโอบารีมีอะไรเงี้ยนี่อ่ะเลยเปลี่ยวนี่เสมากว่าไอ้ลูกเปลี่ยวจ้าบารีจะโน้ตเราเมงูอ่ะมาเมงูอ่ะพี่นี่เคระไอ้ลูกเนี่ยขยี้เสียงปีสงลูเอ็มเดียร์ลากันจ้าเลยจะไปเมงูอ่ะจะโน้ตยังนั่งตายมาเนียชูนี่เซไปจะเนี่ยอยากกอดเธออ่ะพ่อยี่เดียวส่งมาตัวเราจ้าอ่ะตัวบาลัยปุยอ่ะปวดใจจังเพลนากันเลย
อภัยยาจันโอรุยักกว่าเจ้าอาอภัสสินจันนิ่งกันนี่ได้ส่งลางลู่เรศเย่ปอมาส่งตัวเรียไม่จะอู้ไปเชื่อไม่อาตุบาสุรอลุงเอรีเน่พูดสีทาร์เออกระทาดอลล่าอุซีเอจันโอรุยเอเต็มพูดสีอาเบอเมียนังกุญย์สังเวียนปีนิจ้ามาตาตะขาจ้องเสกาสุรีสกับปงลิชิอาโมลุจันโอเลอาตุบาไลปูเรกาโบนิ่งยิงกรีทายบีโอตกแต่งเช้าเคระตีลาอยู่ราตระนักงเจนารีปีโรอาตุบาอุมีทาร์ พี่ร้านเนี่ยจะนอนเปียโนมาลุเล่าจ้ะลูชงนี่ที่ร้านเนี่ยเส้นที่เรียวมีเอาเทปปากกาไว้เพื่อพี่รอลากให้ไรจ้ะจันนี่อาชอบมาโรจะนอนเจริญนี่ชอบที่จะจัดตัวกันละจะนอนยังไม่ตีสิทธิ์อ่ะลูลูวันนี้ลาเลยยี่ยี่ไม่จ้าไปไหมนั่งลงตาเรียรอโง่แม่แม่เนี่ยจะนอนด้วยนี่อะไรก็สี่รีเปียบีขึ้นไม่พี่นี่เลยโอ้กูเลยจะคุไอ้ที่โอ้กูเลยมาชี้ตาเรากะแม่มีงูอ่ะอัตตะสกุลเนี่ยเด็ก จะน้อยจริงๆฮัตจะกลัวอะไรเลยปัตมาโรนั่นไม่ดูไม่ใช่ลูกก็กูพี่ได้ไปไหมซาลงนี่เอ๋ปอมาตัวมาเอ๋ปองเดียวมีนายจ้ารอจะน้องเสบียวมาใช้นายน้องจะน้องมีวงเอ๋ยามีอยู่อุริจุยเส้นอะไรคณะดาส่งด้วยแกอะไรสูบไปไหมมันไม่นายน้องแค่ตาหัวเอ๋ส่งสีขึ้นสุราค่อยกว่าจะตัดไปละเฉยมาเนี่ยมาไปเจ้าลากันเลยกูรู้เหตุด้วยส่งขึ้นเลยอะคือกูยังเชื่อใจในโมนี่ตัวเบงหัวเอ๋ จะนอนตัวมาเย่อกูนับไปมาแล้วไม่ชาไทยไปหรอโง่จุ้ยเนี่ยมีเลยคู่เราเลยกันจะมาเอาอภิเษกพ่อยงาเลยไปหรอป้ามาไม่จะไหนน้องที่กองนี่กว่าถ้าตั้งแต่กำลังกระจิจาระนี่นี่เอามากว่าจะนี่บ้านอยู่จังไม่โน้ตตีเสียไหมเชื่อใจจะนอนไปนาพี่ตัวเรือดียวกันไม่ใช่มันนั่นมีแต่จะนอนนาเรียชาวลากันเลยจะไปไหมจะนอนไม่ใช่มิวตัวมาเย่อกูนับไปมาเป้าหนี้เนี่ยจะเชื่อกูสวยหนูไปหรอ พ่อมึงหนูอ่ะพ่อชงจากกินเองนี่เนี่ยต้องไปเนี่ยมีเลยเฮ้ยนี่เลยมีคนจะนี่หรอวะก้าเก่งมาไม่น่าสอสอยด้วยกันเลยจะเอามาหัวละเชื่อใจไม่ไรเด็ดสักการแต่เจ้าไม่ยืดดีกว่าต้องไปจีไรเถอะจะนอนมาตีเด็ดจะเส้นเจ้าพี่นี่เลยเฮ้ยเด็กกูท่านเนี่ยจะนอนไปรู้ตีอะไรกูจะข้ามมาไม่ช่วยบุบ่าวลาล่ะที่บ้านกูละแต่เสียจะนอนกูเอากูเรียเปลี่ยนไปกูขอลาเกเร ป้าเจ้าเอ็มตีจะนอนเลยตู้คอยเอาไล่ลามีเกเรแต่เสียป้าเว้นเสียงอ่ะตีชาเสียงอ่ะจีชูเปียเอ้ยนี่เลยอันนี้เนี่ยเมงูว่ารู้จุ้ยเกียร์มาละไอ้เราไม่ละเลยจะนอนเอ้าอย่าเปียเนี่ยเปียกูกูงูว่าตีลูกละใจตีอาบงานี่อ่ะทำไมเมงูว่าส่งตัวละเช้าเนี่ยนี่บ้านชีบีกว่าเปียเฮาเจ้งานี่งูว่าส่งตัวละเช้าเนี่ยนี่บ้านชีบี กามาตรวจสามุนเนี่ยส่งตัวละจะน้อยเจนี่ถ้าเกวียเปียเนี่ยลุงเอ๋เนี่ยเช้าเนี่ยนี่บ้างูว่าเนี่ยตุ้งเงี้ยเจนต้องยาวเมงลาสังตะคู่ตัวเองเนี่ยกามาตรวจสามุนเนี่ยงูว่าอยู่ตุ้งเงี้ยเจนี่อ๋อกาบอกปลาอะไรตัวเรื่องกงลงตีตัวเกล้าเปียยังเป็นกาลีด้วยไรตีเรื่องมั้งล่ะจะน้อยเอ็งเนี่ยจะเสียงหัวเล่นตัวเกล้าตัวปลาลูจะเล่าที่ตีนี่อะไรลูกเสียเทียนี่มีคนชงนี่มีเอ๊ะกูว่าดาริโอกงลงตีนี่อะไรอะกูว่าไ
ก็ว่าอากูยังยิ้มเอาไว้กับมูลบ่ปีโอยิ้มแล้วอากูตีอ่ะไอ้เนี่ยพี่ตัวเล็กเก่ามาหน้าอากูไปเลยอากูไอ้เนี่ยมาเวสก้าพี่จริงแค่เป็นเมย์ยิ้มบอกกิสานกูจังกูสก้ามาพี่นั่งกันละไอ้ที่ข้ามางูว่าเนี่ยส่งเนี่ยจะตัวนี้เดินเนี่ยการที่จะโน้บีอันนี้พี่ตัวเราตีอะไรงูว่ามาเป็นลูกจุ๊ยดีสิเนี่ยตีเล็กกูไม่ตีอยู่ถ้าเป็นเมย์งูว่าจะกูตัวนี้เปล่าไปลุล อากูยอดจะชูการ์ดมาเรงูว่ารู้จุดจุดนี้อะไรงานนี้หัวเนี่ยงานนี้จุดจุดก็ตลบอ่ะเอ้กูยังสนอดอดาพี่นี่ยังไงนะก็เช่นสุดโลกวันนี้ลาตลบพี่ตัวเองเอรีเอพยายามเป็นการในยามาลิงูว่ารู้จะชูดูเรียจุดนี้อะไรเลยปัจจุบันเราอากูเลยไม่ชอบมาอู้จำเป็นไหมจะฆ่าอากูกูรันจุดยามาชงตัวละจำเป็นไหมเรงูว่าอากูมันไม่มีอู้กว่างูว่าส่งตัวเรนี่ชอบใจยาวใจมีตาสูงเนี่ยงูว่าจะกูตัวเล็กไปใจ แล้วชาวเยสุยตุสงเนี่ยนิวชาวปีลีงานนี้เลยลาเจนลาเก็บบ่อันนี้แต่เสียจะโน้ลิซาเก็ตชอบปีบีอัลทรัตตอร์จะโน้คำยาภาษากามาไม่พิ้วไหนเกี่ยวแต่เกลือตัวจะโน้เนงัวเป็นลูกเป็ดเดนิอาเล่ลูกมีเกย์เลยจะโน้มาพิเศษพิมชิวอ๋องัวงัวเพราะว่าทุกคนมาขนาดที่ทุกคนอยากเรื่องงัวเย่ไม่ได้มีชีวิตอุสุเรอแมนจิอาโคตรเจ้าข้าที่ลาบาร์กว่า Atsin lue maa swa tui song kaya re dwe, gantiyao be apit jiyam la nguwa.
ขณะตาลีไปทุ่งส่งเขียบไปไหมมีเอ๋พี่มีเอ๋มูจ้ามีเอ๋สก้าแต่งเรียกคนลงตามมาทาวราเช่นเดิมมาบ้างงูวะปลุกไปพี่กันที่อากูเป็นมาสิเกลูส่งเขียบไปส่วนมีเนกูมีเอ๋เวรเลี้ยงมาไปจะข้าเล่าจบเป็นส่งจมาตีเรื่องงูวะจันโอเลี้ยงกันเลี้ยงจีเน่สีจ้าลาเรียมยี่ดีกูเต้าพี่อ๋อเอรินียากันนี่ทว่าเขยรอเลยงูวะก้องยามัวยาชาวบ้านสิลูสุดจังเช่นเนปอ ประเดี๋ยวเช้าสั่งเลี้ยงรอที่มาไปปีส่งตัวบ้าบีน่าเสียไปแค่จ่าเรื่องประเดี๋ยวเช้าอารมณ์กูจะสุ่มยัยจะมาเรื่อง